ಶ್ರೀ ಸಾಯಿ ಪದವಿ ಪೂರ್ವ ಮತ್ತು ಪದವಿ ಕಾಲೇಜು ಕೆಜಿಎಫ್ ಗ್ರಾಮಾಂತರ ಭಾಗದಲ್ಲಿ ಕಳೆದ 3 ವರ್ಷಗಳಿಂದ ಪದವಿ ಪೂರ್ವ ಮತ್ತು ಪದವಿ ಶಿಕ್ಷಣ ಕ್ಷೇತ್ರದಲ್ಲಿ ಹೊಸ ಕ್ರಾಂತಿಯನ್ನೇ ಆರಂಭಿಸಿ ಉತ್ತಮ ಫಲಿತಾಂಶದೊಂದಿಗೆ ಗುಣಮಟ್ಟದ ಶಿಕ್ಷಣ ನೀಡುತ್ತಿರುವ ನಮ್ಮ ಕಾಲೇಜಿನಲ್ಲಿ ದಾಖಲಾತಿ ಆರಂಭವಾಗಿದ್ದು, ಪದವಿ ಪೂರ್ವ ವಿಭಾಗದಲ್ಲಿ ವಿಜ್ಞಾನ ಮತ್ತು ವಾಣಿಜ್ಯ ಹಾಗೂ ಪದವಿ ವಿಭಾಗದಲ್ಲಿ ಬಿಸಿಎ, ಬಿಕಾಂ, ಬಿಎಸ್ಸಿ, ಬಿಬಿಎ ಕೋರ್ಸ್ಗಳು ಲಭ್ಯವಿದೆ. ನಮ್ಮ ಕಾಲೇಜಿನಲ್ಲಿ ದೊರೆಯುವ ಸೌಲಭ್ಯಗಳೆಂದರೆ, ಪ್ರತಿಭಾನ್ವಿತ್ವ ವಿದ್ಯಾರ್ಥಿಗಳಿಗೆ ಸರ್ಕಾರದ ವಿದ್ಯಾರ್ಥಿ ವೇತನದೊಂದಿಗೆ ಸಾರಥಿ ಫೌಂಡೇಶನ್ ವತಿಯಿಂದ 20,000 ವಿದ್ಯಾರ್ಥಿ ವೇತನ, ನೂತನ ಕಾಲೇಜು ಕಟ್ಟಡ, ನುರಿತ ಪ್ರಾಧ್ಯಾಪಕರಿಂದ ಬೋಧನೆ, ಸುಸಜ್ಜಿತ ಕಾಲೇಜು ಕೊಠಡಿಗಳು, ಕಂಪ್ಯೂಟರ್ ಮತ್ತು ಸೈನ್ಸ್ ಲ್ಯಾಬ್, ನೀಟ್, ಸಿಇಟಿ, ಬ್ಯಾಂಕ್ ಎಕ್ಸಾಮ್ ಕೋಚಿಂಗ್, ವಿದ್ಯಾರ್ಥಿಗಳಿಗೆ ವಸತಿ ಸೌಲಭ್ಯ, ಟ್ರಾನ್ಸ್ಪೋರ್ಟ್ ಸೌಲಭ್ಯ ಸೇರಿದಂತೆ ಸ್ಪರ್ಧಾತ್ಮಕ ಪರೀಕ್ಷೆಗಳಿಗೆ ಪೂರಕವಾಗಿರುವ ಎಲ್ಲಾ ರೀತಿಯ ಬೋಧನೆಗಳು ಮಾಡಲಾಗುತ್ತದೆ. ನಿಮ್ಮ ಮಕ್ಕಳ ಉತ್ತಮ ಭವಿಷ್ಯಕ್ಕಾಗಿ ಇಂದೇ ನಮ್ಮ ಕಾಲೇಜಲ್ಲಿ ದಾಖಲಿಸಿ. ಕಾಂಗ್ರೆಸ್ ಅಭ್ಯರ್ಥಿ ಕೆವಿ ಗೌತಮ್ ಪರ ಶಾಸಕಿ ರೂಪಕಲಾ ಶಶಿಧರ್ ಭರ್ಜರಿ ಪ್ರಚಾರ. ಲೋಕಸಭಾ ಚುನಾವಣೆಗೆ 20 ದಿನಗಳು ಬಾಕಿ ಇದ್ದು, ಕಾಂಗ್ರೆಸ್ ಅಭ್ಯರ್ಥಿ ಕೆವಿ ಗೌತಮ್ ಪರವಾಗಿ ಕೆಜೊ ಕ್ಷೇತ್ರದ ಶಾಸಕಿ ರೂಪಕಲಾ ಶಶಿಧರ್ ಅವರು ಗ್ರಾಮಾಂತರ ಭಾಗದಲ್ಲಿ ಭರ್ಜರಿ ಪ್ರಚಾರ ಕಾರ್ಯದಲ್ಲಿ ತೊಡಗಿದ್ದಾರೆ. ಕೋಲಾರ ಲೋಕಸಭಾ ಕ್ಷೇತ್ರದ 8 ವಿಧಾನಸಭಾ ಕ್ಷೇತ್ರಗಳ ಪೈಕಿ ಕೆಜೊ ಕ್ಷೇತ್ರದಲ್ಲಿ ಕಾಂಗ್ರೆಸ್ ಅಭ್ಯರ್ಥಿಗೆ ಅತಿ ಹೆಚ್ಚು ಮತಗಳನ್ನು ನೀಡಬೇಕು ಎಂದು ಪಣ ತೊಟ್ಟಿರುವ ಶಾಸಕಿ ರೂಪಕಲಾ ಶಶಿಧರ್ ಅವರು ಇಂದು ಶ್ರೀನಿವಾಸ ಸಂದ್ರ, ಕಂಗಾಂಡ್ಲಹಳ್ಳಿ, ಜಕ್ಕರಸಕುಪ್ಪ ಮತ್ತು ಕ್ಯಾಸಮಳ್ಳಿ ಗ್ರಾಮ ಪಂಚಾಯಿತಿ ವ್ಯಾಪ್ತಿಯ ಮುಖಂಡರ ಮತ್ತು ಕಾರ್ಯಕರ್ತರ ಸಭೆಯನ್ನ ಏರ್ಪಡಿಸಿ ಚುನಾವಣಾ ಕಾರ್ಯತಂತ್ರಗಳ ಬಗ್ಗೆ ಚರ್ಚಿಸಿದರು. ರಾಜ್ಯದಲ್ಲಿ ಕಾಂಗ್ರೆಸ್ ಸರ್ಕಾರ ಬಂದ 10 ತಿಂಗಳಲ್ಲಿ 5 ಗ್ಯಾರಂಟಿ ಯೋಜನೆಗಳನ್ನು ಜಾರಿಗೊಳಿಸಿದ್ದು, ಗ್ಯಾರಂಟಿ ಯೋಜನೆಗಳು ನಮಗೆ ಶ್ರೀರಕ್ಷೆಯಾಗಿದೆ. ಮುಖಂಡರು ಮತ್ತು ಕಾರ್ಯಕರ್ತರು ಮತದಾರರಿಗೆ ಗ್ಯಾರಂಟಿ ಯೋಜನೆಗಳ ಕುರಿತು ಅರಿವು ಮೂಡಿಸಿ ಮತಯಾಚನೆ ಮಾಡಬೇಕು ಎಂದು ಕರೆ ನೀಡಿದರು. ಎಲೆಕ್ಷನ್ ಮಾಡ್ಲಿ ಯಾವ್ದು ನಮ್ಮಲ್ಲ, ಇವರು ಕಾದೋಳ ಪರಂಗ ನಿಲ್ಲಿಸ್ತಾರೋ, ಯಾವ ಮಾಡ್ತಿ ಬಿಲ್ವಿ ಅಲ್ಲ, ಇವ್ರನ್ನೇ ನಮ್ಮಲ್ಲ ಅಂದ್ರೆ ನೀರು ಆಲೋಚನೆ ಚೇಸ್ತೇ. ಕಾಂಗ್ರೆಸ್ ಗೌರ್ಮೆಂಟ್ ಅಧಿಕಾರಗಳ ಕುಸೋಂಟೆ ಈಡಾ ಕರ್ನಾಟಕದ ಕಾಂಗ್ರೆಸ್ ಗೌರ್ಮೆಂಟ್, ಸೆಂಟ್ರಲ್ ಕೂಡ ಕಾಂಗ್ರೆಸ್ ಗೌರ್ಮೆಂಟ್ ಅಷ್ಟೇ. ಹಿಂಗೆ ಎಂತ ಕಾದೋಳ ಭಾಷಿಸ್ತದೆ ಅಂತ ಮನ ಆಲೋಚಿಸೋ. ಮನಂ ಗೌರ್ಮಿ ಅಲ್ಲ, ಯಾವ ಗೌರ್ಮೆಂಟ್ ಕಾದೋಳನ ಅಯ್ಯೋ ಅಂತಂದು, ಯಾವ ಗೌರ್ಮೆಂಟ್ ಪುಲಿನ ಅಲ್ಪಯ್ಯೋ ಅಳ್ಳಿ ತಲ್ಲಿ ತೋರಿಸ್ತುಂದು, ಯಾವ ರೈತರು ಬಾಕ್ ಪಡಲ್ಲ ಅಂತ ಕಲಗಡ್ತಂದು. అట్లా గవర్నమెంట్ ని ఎవరు ఆశీర్వాదం చేయాలి కదమ్మా, చేయాలన్నా ఆశీర్వాదం చేయకపోతే ఇంకెట్లు పేదా సాదా ఉద్దారమయ్యేది. అది మనసులో పెట్టుకొని మీకు వచ్చిండాము, మీ మిమ్మల్ని అడుక్కుంటా ఉండము, ఏం మాట ఇచ్చిండమో నడుచుకో ఉండమా లేదా అని మీరు ఆలోచించేయాలి. ఏమో సన్న పుట్ట హెచ్చు తక్కువ అయి ఉంటుంది, కాక ఉండాయి ఉంది, అన్ని చేసిండామని గొప్పగా చెప్పుకునే కయ్యాలి. అలాంటే అధికారం వచ్చిండే ఇన్ని దినాల్లో అన్ని చేసిండామంటే తప్పు అయిపోతుంది. ఒక ఊర్లో లైట్ వేసింటాము, ఫిల్టర్ వేసిండలే, ఇంకొక ఊర్లో ఫిల్టర్ వేసింటాము, లైట్ వేసిండలే, రోడ్ వేసిండలే, అట్లా సన్న పుట్ట హెచ్చు తక్కువ అయి ఉంటుంది, అన్ని సరిగా ఉంది అని చెప్పకూడదు. ఒక మనిషి తిట్టుకుంటాము, రేపు చేస్తాము, తప్పు అయింది, ప్రయత్నం చేస్తామనే మాటలు తగ్గలే, తగ్గితేనే రేపు ఎవరన్నా విలువిచ్చేది. చేయకా ఉండవి పనులు ఉండాలి, అవి తిట్టుకొని చేస్తామని మీకు మాట ఇస్తా. ప్రభుత్వాన్ని ఎట్లా, ప్రభుత్వాన్ని కాపాడుకునే అధికారం ఎవరి చేతిలో ఉంది? యాదన్నా ప్రభుత్వాన్ని కాపాడుకునే అధికారం ఎవరి చేతిలో ఉంది? ఆశీర్వాదం చేసే శక్తి ఎవరి చేతిలో ఉంది? మీ శక్తి మీతో ఉన్నాడు. ఎవరన్నా కానీ ఎవరి దాకా రావాలా? మిమ్మల్ని ఎన్నుకొని రావాలా? మిమ్మల్ని ఉద్దారం చేసే ఎట్లా వాళ్ళు రావాలా? మిమ్మల్ని అయ్యో అని తల్లిగా చూసే ఎట్లా వాళ్ళే రావాలా? అట్లా వాళ్ళని జీవించండి, కాపాడండి అని మిమ్మల్ని అందరినీ అనుకుంటున్నాను. ఆయన జతకి ఇప్పుడు వచ్చిండే, ఈ ఎలక్షన్ ఉంది, ఇప్పుడు 5 ఏళ్ళకి ఎవరు ఎంపీ ఉండి ప్రతి దానికి ఆయన కట్టుమేసుకునే ఉండే ఆ దుడ్లు వచ్చిందింటే ఇంకేం ఇంప్రూవ్ అవ్వదు. ఇప్పుడు ఆయన ఏమేం చేయండి, నేను చెప్పని పోతే గడ్డ వేసేది కుక్కగింది. మేమే ముందురా కేజీఎఫ్ లో అది కానీ ఫ్యాక్టరీలు అక్కడ వచ్చి నర్సాపురంలో అయినట్లయితుంది. ఆ ఫ్యాక్టరీలో 20,000 ఒకటి మనిషిని వాళ్ళకి కేజీఎఫ్ లో ఉండే వాళ్ళకి కూడా కొంచెం చెప్తుంది. అదే మాదిరిగా కేజీఎఫ్ కూర్చోవా 30-40 ఎకరాలు మార్కెట్ క్యాండ్ చేస్తా ఉంది. దానికి మన విజయరాఘవ రెడ్డి ప్రెసిడెంట్ ప్రకాశ్ వీళ్ళంతా డైరెక్టర్లు ఆడదా. మార్కెట్ అయితే తమిళనాడు, ఆంధ్ర, వేకోట, కుప్పం, ఇక్కడ కృష్ణగిరి ఇంతకే మార్కెట్ అవుతుంది. అతను మార్కెట్ అయ్యి ఆడ మన కోలారులో ఉండే ఏపీఎంసీ ఆడని దానికన్నా పెద్దగా ముట్టల్లా ఒక కమిటీ చేసినారు. ఒక తాలూకి 15 జనాలు వాళ్ళు తక్షణము యా ఇంట్లో యా ఆడబిడ్డకి పెన్షన్ సరిగా వచ్చేలే, 2,000 ఎవరికి వచ్చేలే, రేషన్ దుడ్లు ఎవరికి వచ్చేలే, కరెంటుది వాళ్ళకి అనుకూలం ఎవరికి,
లేదు, ఫ్రీగా ఎవరిని పిలుచుకొని పోయి డూబ్లీ వాళ్ళంట అట్లా అట్లా కరెంట్ ఇచ్చేది అట్లా ఏం లేదు. కాంగ్రెస్ గవర్నమెంట్ ఒక కమిటీ చేసింది కార్యకర్తలను అంతా పట్టి, ఇడీ తాలూకులో ఉండే కార్యకర్తల్ని తూకంగా నడుచుకునే కార్యకర్తల్ని పేద సాదా అంటే దయము దక్ష దయంగా అంటే వాళ్ళ మీద అయ్యే అయ్యో అని పనిచేసే అట్లా వాళ్ళని ఎదికి కమిటీ చేసింది. ఆ కమిటీకి అధ్యక్షుల్ని రాదండి చేసింది ఎవరిని మన కంగాని పంచాయతీ రాదండి అధ్యక్షులు చేసింది. కాంగ్రెస్ పార్టీ సర్వీస్ చేసిండేదండి ఫ్రీగా వచ్చి ఊరు ఊరు తిరిగి ఒక ఇంటితో కూర్చొని యాదమ్మ నీకు వస్తా ఉండదు ఎత్తుకోరా నీ ఆధార్ కార్డు జరాక్స్ ఎత్తుకోరా రేషన్ కార్డు ఎత్తుకోరా అని అవన్నీ తీసుకొని గవర్నమెంట్ ఆఫీస్లో పారాడి మీకు ఏం హామీ ఇచ్చింది నాకు ఏం గ్యారంటీ ప్రోగ్రామ్ వచ్చిందో అది మీ వరకు తెలిపాడు. అదే కాకుండా మన గవర్నమెంట్ అధికారంకి వచ్చిన తక్షణము మాది గడీ భాగము మా రైతులకి ఎండాకాలం వస్తే వర్షాలు లేకుండా తొందరంటే వాళ్ళకి చాలా కష్టము, తాగేకే నీళ్లు ఉండేలే జీవాలకు నీళ్లు ఉండేలే ఇట్లా కష్టం జీవితంలో వాడు బిడ్డలు అట్లా ఇట్లా హాస్టల్లో పెట్టి బాగా సర్వీస్ ఇచ్చారు ఉద్యోగం లేదు అన్నాడు. ఈ భాగంలో మంచి చెక్ డ్యామ్ వేసినారు నీళ్లు నిలిచేదానికి, రామసాగర్లో నీళ్లు నిలిచేదానికి, వేదమంగళ చెరువులో నీళ్లు నిలిచేదానికి దగ్గర దగ్గర 10 కోట్ల వరకు చెక్ డ్యాములు చేసి వానలు నీళ్ళు వస్తే ఈ వరకు 15 కోట్ల చెక్ డ్యాములు చేసినారు. వానలు నీళ్ళు వస్తే మన ఊళ్ళో అంటే మన యాదవ పంచాయతీలో నీళ్లు నిలేసిడిస్తే ఆ ఊళ్ళో నీళ్లు రీఛార్జ్ అయితే ఇట్లా ఎండగాలంలో నీళ్లు బోర్వెల్లో తగ్గా ఉండే అట్లా ఇప్పుడు చూడలేరు చెరువుల్లో నీళ్లు ఉన్నాయి యాడ్ చూస్తే తగ్గినాయి మన చెరువుల్లో వచ్చి నీళ్లు ఉన్నాయి. ఇంకా అట్లా గురించి నీళ్ళు గురించి రైతుల గురించి జవాబ్దారిగా నడుచుకుంటారు. చదివిండే బిడ్డలకి 50 ఏళ్ళ ఆ కాలంలో 1000 ఎకరాల జమీన్ని రిజర్వ్ చేయలేదు. మనము మన ఊరు బాగుండాలా అంటే బెంగళూరు పోవాలా అంటాం, మన ఇల్లు బాగుండాలా అంటే చదివిండే బిడ్డని ఆడంపేయాలా బెంగళూరుకు అంపేయాలా అంటాం అంటామా అనేది. చదివిండే బిడ్డలకి ఆడ పని చెప్తుంది బెంగళూరు పోతే యాదో ఒక పని చెప్తుంది అంటే అట్లా ఒక దినం కేజీఎఫ్కి వస్తుంది 1000 ఎకరాల జమీన్ని గవర్నమెంట్ కాంగ్రెస్ గవర్నమెంట్ అధికారంకి వచ్చే పాటికే ఆ భాగంలో ఉండే రైతు బిడ్డ బాగుండాలా పేదోళ్ళు బాగుండాలా కూలి నాలుగు పోయేవాళ్ళు బాగుండాలా అని 1000 ఎకరాలు జాగా 35 కోట్లు 25 కోట్లు రిజర్వ్ దుడ్లు ఇచ్చి గవర్నమెంట్కి ఇచ్చి ఆ జాగాని ఇండస్ట్రీస్కి రిజర్వ్ చేసింది. దుడ్లు కట్టి జాగాని ఎత్తుకోండి ఎత్తుకొని రిజర్వ్ చేసింది. ఆడ ఇప్పుడు కోలార్ దగ్గర దగ్గర పోతారు నర్సాపురంలో ఇండస్ట్రీస్ ఉంది ఏం గల్లా ఇండస్ట్రీస్ ఉంది ఉండలేదు అదంతా రైతులకి మనము మార్కెట్ పోవాలంటే 1 కిలో లేదో 1000 కోట్ల లేదో దీనికి ఇవ్వలేదో ఇంకేడో పోవచ్చండి. దానిక రైతులకి అంత సహాయం అయ్యేట్లో మార్కెట్ చేస్తున్నాం ఫస్ట్ క్లాస్ గా అది చాలా బాగా చేయాలని మేడం ఆశ ఉంది. ఆ ఒక మార్కెట్ మన రైతు కోసం చేస్తాం. జ్యోతికి కేజీఎఫ్ ఇంకా సుమారు 15-20 వేలు చిన్నోళ్ళు ఆడబిడ్డలో పూలు పోయేస్తారు బెంగళూరు ట్రైన్లో డైలీ. దానికి 973 ఎకరాలు మిమ్మల్ని మొదలుచ్చినట్టుంటే దాని వరకు ఆ ఎమ్మెల్యేను చూసి కుంది ఆ జమీన్ అనేది ఎవరు చూసిందే అట్లా దాన్ని ఎమ్మెల్యే కనుకొట్టి దాని ఆ జమీన్ తిరిగి వాపస్ తీసుకొని స్టేట్ గవర్నమెంట్కి దాన్ని ఇంకా 3 KDP దానికి డూప్లికేట్ వాళ్ళకి హ్యాండ్ ఓవర్ చేసినారు. ఇప్పుడు పెద్ద హబ్ అవుతుంది ఇండస్ట్రీస్ హబ్ ఫ్యాక్టరీలు ఫ్యాక్టరీలు ఆయంటే కేజీఎఫ్కి మన ఊర్లో ఉండే చిన్నోళ్ళకి చదువుకున్నాక అక్కడ పోయేదానికి అవకాశం చేసేట్లా చాలా పెద్దగా చేస్తున్నారు. ఇట్లా అనుకూలత చేసేటప్పుడు యావదే కారణానికి మనము వేరే యోచన థింక్ చేయకుండా యోచన చేయకుండా మనము కన్ను ముసుకొని ఓట్ వేయచ్చు. దానికి దయపెట్టి అందరూ కాంగ్రెస్కి ఓటేయాలా గౌతమ్ గెలిపేయాలా ఇంకా 10 వేలు జాస్తి ఓట్లు వచ్చేట్లా రేపొద్దున్నే ఇదే తర గ్యారంటీలు సెంట్రల్ గవర్నమెంట్ కాంగ్రెస్ గవర్నమెంట్ వస్తే ఇంక 25 గ్యారంటీ ప్రోగ్రామ్స్ వస్తాయి. ఏడాదికి 1 లక్ష రూపాయలు ఆడవాళ్ళు వచ్చేట్లా స్కీమ్ అంతా చేస్తా ఉండరు. దానికి దయపెట్టి అందరూ యావదే కారణంకి ఎవరు చెప్తే ఏం ఆమిషాలు ఇచ్చినా కూడా దాని కారణంగా మీరు కలగకుండా ఎమ్మెల్యే వాళ్ళకి సపోర్ట్ చేసేట మీరు కాంగ్రెస్ సింబల్ కి ఓటేసి గౌతమ్ ని గెలిపేయాలి ఎంపీగా రిక్వెస్ట్ చేసేది. ఇన్ని సౌకర్యాలు మనకి అయిన తిరిగి ఏపీఎంసీది